경험받아야 되는 건 천지 차이네요. 아침에 일어나서 오늘 오랜만에 압력밥솥에다가 밥을 한번 밥솥에다 압력밥솥에 밥을 넣고 밥을 손을 꺼냈는데 쌀을 꺼내놓고 안 갖고 왔습니다. 배가 나가서 쌀이랑 좀 사와야 되겠네요. 아, 찌 잘 어울리는데. 이런 거는 옛날에는 그냥 임마 챔질과 동시에만 내 가슴팍으로 달려들었다 임마. 자식이. 아이고, 우이, 야. 아, 얘 왜 삐쭉 말랐지? 아이고, 왜 이렇게 삐쭉 말랐냐? 뭐 먹은 게 없어. 어이구, 배가 훅쭉하네. 아이고, 미안해. 피난다. 얼른 가라. 얼른 가라. 아이고, 저 땅바닥에 저 처박는다, 저. 아이고. 진짜 잘 어울리네. 걱정했는데. 앞에, 저기 갈대 붙인 데에서 쭉 하고, 옆으로 올리면서 끌고 가네요. 아유, 요런 것들 뭐 잘 나오네. 아까 얘가 건드렸구나. 아유, 요런 거 깨끗하네. 요것도 배가 홀쭉하게 못 먹었나. 사진만 하나 찍자. 자, 잠깐만 기다려. 자, 어이구, 가라. 아이고. 아, 예, 안녕하세요. 오셔도 돼요. 여기도 고기가 잘 들어오긴 들어오는 곳인데. 예. 잔챙이 아침에 2마리 잡았어요. 아침에요? 예. 낮에도 밤엔 안 와요 하고. 여기는. 아, 낮에도 나와요? 예. 겨우에 지금 내려오다 보니까 예. 자리가 없어 자리가. 자리가 없어요? 거기는 항상 그렇구나. 자리가 항상 부족해요. 그, 이제, 유명한 포인트라서 자리가 늘 꽉 차는구나 봐요. 여기 지금 조금 더 내려가면 한 브룩 더 내려가면 예. 여기처럼 똑같이 생긴 데가 있어요. 예. 그 이제 거기 가면 이제 큰 것들을 좀 볼 수가 있는데 예. 그 이제 제 방에다 차를 놓고 해야 되기 때문에 예. 그래서 이제 속충 밑으로 내려가서 해야 되거든요. 이걸 또 현지에 또 카페 고모님이 먹으라고 사다 주셨네요. 참 고맙게 잘 먹겠습니다. 오랜만에 압력밥솥 꺼냈습니다. 예전 남도로 장박 다닐 때 친구놈이 사준 건데 이게 또 메이크라고 아직까지 쓸만합니다.
첫수 자리 옮기고 딱 21, 22 21이면 7치 7치 요런 사이즈들이 지금 나옵니다. 아따 힘도 못 쓰고 요 정도면 한 8치면 돼도 힘쓰는데 이건 뭐 6치 5치 될라나 한번 무지하게 좋아 끝까지 보던 거지 얘도 이게 피부가 진짜 안 좋네. 무조건 1억을 받을 수 있는 것과 둘 중에 하나를 골라서 20억을 맞는다. CM 너무하죠? 뭐 헛방이 나냐? 떡밥 끼워놨는데 이게 끌고 가는 입질에도 안 나오네. 옥수수로 해야 되려나 그럼? 씨알이 크렸다고 해야 되나 이건? 이번 노래는요 제 지인의 신청곡입니다. 제가 사실 이제 얼마 전에 제 지인의 공연을 보러 갔는데 아이고 가만히 있어라. 제 지인이 사실 공연 도중에 다친 썸내지 거예요. 마, 썸내지 마, 썸내지 마, 썸내지 마, 썸내지 마. 가. 아이고 호영 씨 나와 내 빵 터진요. 열심히 해줘서 너무 감사해요. 이거 뭐야 이거. 이재원님 코디 이 코너 하느라 되게 굿 이탈 하셨는데요. 이거 잉어 같은데? 들어도 모르겠는데 잉어다 잉어. 아이씨. 바로 알지. 이게 이재원님이 약간 오해하고 계신 게 있어요. 이게 음이탈이 아니에요. 근데 이거를 나와라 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 이거 없잖아. 이게 맛이 없잖아. 나와라. 근데 못 올리나? 못 올리는구나. 잘 작아서 그러나. 다섯 치도 안 되는 게 틀려.
뚝보. 루프탑에 올라왔습니다. 창으로 오늘은 북쪽 창, 뚝보, 남쪽 창도 뚫어둡니다. 조명도 설치해야 되고 위에 전기도 아직도 해야 되고 생각보다 꽤 늦습니다. 지금 체크해 보세요. 차는 한번 고는 고르스. 겨울 낚시는 이 재미죠. 뭐. 원래 떡밥을 원래 떡밥이 여기 내려와서 누가 떡밥을 다 먹었네. 이게 쥐나 뭐 짐승이 와서 먹은 것 같은데 떡밥을 다 먹었습니다. 딱 아침 붕을 입었지. 올라오자. 잠깐만. 지금 시각은 8시 30분입니다. 8시 반. 얘들이 몇 번에 걸쳐서 입질을 합니다. 오늘의 주축 정답 호빈 씨였습니다. 정말 잘하시네요. 많이 웃었어요. 재탕. 홍승원이 그냥 케미 꺾을 필요도 없고요. 지금 오전에 뭐 그냥 농담으로 낚싯대 8대가 바쁩니다. 뭘 또 째냐는 찌맛 손맛은 뭐 찌맛은 원없이 봅니다. 애들이 뭐 고배가 홀쭉한 게 이 시비가 왕성해. 안 걸리네. 옆에서 릴 던지는데 내 찌 앞으로 던집니다. 아, 여기 동네 놀이터인 것 같네요. 옮겨야 되겠습니다. 동네 분들 놀게 자리를 빼줘야죠. 어디로 가나? 저기 옛날에 벌써 몇 년 전이냐? 10여 년 전, 20여 년 전. 38 잡아. 38 잡았던 데가 37인가? 데프TV 현장 출동인가? EPD하고 촬영했던 학성지로 한번 가볼까 합니다.
텐트 마르면 그대로 있습니다. 오늘 아침은 누룽지랑 그다음에 고구마, 사과도 있고 귤도 몇 개, 그리고 커피. 마누라 잔소리 안 들으니까 천국입니다. 천국. 어젯밤에 우레탄장 하나, 이쪽도 하나, 두 개 다 만들었습니다. 뭐 겨울에 요 정도 사이즈 창만 해도 창문 하나만 열어도 확 그냥 환기가 돼버립니다. 여기 낚시가 물고기가 잘 뭐라 그러냐, 여기 붕어가 잘 나오는 이유가 있었네요. 여기 저 말풀이 바닥에 걸려 나옵니다. 바닥에 말풀자리네요. 낚싯대 주걱개가 어디 빠져나가고 없었네요. 다행히 클립이 있어서 하나 굽혀서 만들었습니다. 들어가서 밖에 잘라서 끼워 넣어야겠죠. 여기 낚싯대 쑤시나면 되겠다. 됐습니다. 이렇게 쓰면 되겠네. 바다입니다. 바다. 서해 바다. 방면 8시 방향입니다. 다음 안내까지 직진입니다. 너무 빡센 거 아닌지 모르겠다. 너무 빡센 거 아닌지 모르겠다. 이씨, 못 올리네. 잔챙이가 있나 보네. 찌를 못 올리고 끌고 가네. 씨발, 이거 잉어 같은데 이거. 씨. 이 씨발 잉어 맞나 이거? 붕어야 잉어야 씨. 곧 때리는구나 이거. 아이씨. 예? 그루텐요? 예. 지금요 거의 뭐 씨, 수염 달렸잖아 이거. 씨. 추첨을 해야 되겠죠. 첫 번째 숫자는 바로 3. 3번.
손맛은 좋았는데 수염 달렸습니다. 아, 참. 손맛은 좋았는데 수염 달렸습니다. 저기 저 건너편에 이스케이프? 뭐 그거 촬영하러 왔다는데 방송에 보면 알겠죠.